కేటీఆర్ ని విమర్శించే క్రమంలో నటి సమంతపై చేసిన వ్యాఖ్యల వివాదం పెద్దదవుతూ ఉండడంతో మంత్రి కొండా సురేఖ వెనక్కు తగ్గారు. ఎవరి మనసు నొప్పించాలి అన్నది తన ఉద్దేశం కాదంటూ వ్యాఖ్యలు వెనక్కు తీసుకున్నారు. మరోవైపు మంత్రి తన వ్యాఖ్యలు ఉపసంహరించుకున్నారు కాబట్టి వివాదాన్ని ఇంతటితో ముగించాలని సూచించారు టీపీసీసీ చీఫ్ మహేష్ కుమార్ గౌడ్. అయితే తమ కుటుంబ గౌరవాన్ని దెబ్బతీసేలా వ్యాఖ్యానించారంటూ మంత్రి సురేఖపై పరువు నష్టం దావా వేశారు నాగార్జున. అక్కినేని కుటుంబం నటి సమంతపై చేసిన వ్యాఖ్యలపై తీవ్ర దుమారం రేగడంతో మంత్రి కొండా సురేఖ స్పందించారు. తన వ్యాఖ్యల ఉద్దేశం మహిళల పట్ల ఒక నాయకుడి చిన్నచూపు ధోరణిని ప్రశ్నించడమే కానీ సమంత మనోభావాలను దెబ్బతీయటం కాదన్నారు. తన వ్యాఖ్యల పట్ల సమంత కానీ ఆమె అభిమానులు కానీ మనస్తాపానికి గురైనట్లయితే బేషరతుగా ఆ వ్యాఖ్యలను ఉపసంహరించుకుంటున్నట్లు చెప్పారు. అన్యథా భావించవద్దని కొండా సురేఖ కోరారు. అయితే మంత్రి కొండా సురేఖ వ్యాఖ్యలను సినీ పరిశ్రమ ప్రముఖులు ఖండించారు. సమాజాభివృద్ధి కోసం మేము మా నాయకులను ఎన్నుకుంటాం. ఇలాంటి వ్యాఖ్యలు చేసి వారు తమ స్థాయిని తగ్గించుకోకూడదు. రాజకీయ నాయకులు గౌరవప్రదమైన స్థానాల్లో ఉన్నవారు ఎంతో మందికి స్ఫూర్తిగా నిలవాలని చిరంజీవి పోస్ట్ చేశారు. కొండా వ్యాఖ్యలపై నటుడు వెంకటేష్ స్పందించారు. ముఖ్యమైన నాయకత్వ స్థానాల్లో ఉన్న వ్యక్తులు సంయమనం, సానుభూతి పాటించాలని కోరుతున్నా. మీ చర్యలు, మాటలు స్ఫూర్తి నింపేలా ఉండాలని కోరుకుంటున్నామన్నారు వెంకటేష్. మా సినీ కుటుంబానికి చెందిన ప్రముఖులపై మంత్రి కొండా సురేఖ గారు చేసిన వ్యాఖ్యలు తననెంతో బాధించాయన్నారు హీరో మహేష్. చౌకబారు, నిరాధారమైన ఆరోపణలను తీవ్రంగా ఖండిస్తున్నామన్నారు. వ్యక్తిగత జీవితాలను రోడ్డుకు లాగడం దిగజారుడు రాజకీయాలకు పరాకాష్టని ఎన్టీఆర్ మండిపడ్డారు. ఆధారాల్లేని ఇలాంటి వ్యాఖ్యలు చేస్తే మౌనంగా చూస్తూ కూర్చోబోమన్నారు. సినీ ప్రముఖులు, వారి కుటుంబాలపై చేసిన నిరాధారమైన కించపరిచే వ్యాఖ్యలను తీవ్రంగా ఖండిస్తున్నామన్నారు హీరో అల్లు అర్జున్. అందరం కలిసి సమాజంలో గౌరవము, మర్యాద పెంపొందించాలన్నారు. కొండా సురేఖపై బంజారాహిల్స్ పోలీస్ స్టేషన్లో ఫిర్యాదు చేశారు బీఆర్ఎస్ మహిళా కార్పొరేటర్లు. కేటీఆర్కు క్షమాపణ చెప్పాలని డిమాండ్ చేశారు. మరోవైపు కొండా సురేఖ తన వ్యాఖ్యలను ఉపసంహరించుకున్నారు కాబట్టి ఈ వివాదానికి ఇంతటితో ముగింపు పలకాలన్నారు టీపీసీసీ చీఫ్ మహేష్ గౌడ్.